สวัสดีครับพี่น้อง พบกับช่องสาวน้อยเพชรบ้านแพง ช่องใหญ่ช่องหลักนะพี่น้องเนาะ นี่ครับพี่น้อง บรรยากาศช่วงนี้เพิ่นกำลังเริ่มออดิชั่นพี่น้อง แอดมินบ่าวตุ้ยก็มารายงานสถานการณ์ให้พี่น้องเบิ่งพี่น้อง นี่ฝนฟ้ากะตกพี่น้อง เอ้า อีหยังนี่ ใครมาเอ่ย ใครมา ไปลูกสาว ขอมาเปิดรถ ทักทาย FC หน่อย FC สาวน้อยหน่อยเร็ว สวัสดีค่ะ มาได้ไง ไปยังไงนี่ ขับรถมาค่ะ ไปยังไหน มาจากไหน มาอย่างนี้ บอกให้พ่อฟังดู มาอะไรนะ มาอะไรนะ มาออดิชั่นเหรอลูก ใช่ค่ะ มาออดิชั่นไว้ เอามาแต่โดน เอา สวัสดีคุณแม่พวง สวัสดีครับ เมื่อยรถ มาตั้งแต่จักโมงนี่ ฝนตกมาตลอดทาง ออกมาเที่ยง อาศัย นี่พี่น้อง เดี๋ยวซอยเพิ่นตัว ผมซอยเพิ่นเด้ เพิ่นเป็นแม่ค้าตัวนี้ เก่งเด้ตัวนี้ เออ นี่ คอเคล็ดเลยเมื่อกี้ นี่บ่ เลิศ นั่นเขาเอาตุ๊กตาหน่อยมาให้เนาะ อันนี้แถมใช่ไหม แถมจ้ะ คนน้องคนอยู่ไสอ้าย ก็เนี่ย ห้องประชุมเนี่ย ใช่ เนี่ยห้องนี้เนี่ย เออ บ่าย 2 ไม่ใช่เหรอ ใช่ค่ะ ไป เดี๋ยวจะได้อวยรถออกไป ไปจอดตรงนู้นดีกว่าไหม ตรงนี้ ลงมาให้ทายนะ ยังฟังออดิชั่นน้ำจังหน่อย บ่เคล็ดดอก บ่เคล็ดดอก เคล็ดอีหลี โอ้ย FC มันคิดฮอดเด้ เอาคอเคล็ดอีหลีได้แม่ล่ะ บ่ได้เว้าเล่น โอ้ย ไผบอกให้อวยตายล่ะ จับแนว โอ้ย ลูกสาว ยังสวยน่ารักเหมือนเดิมเลยพี่น้อง ขอบคุณค่ะ คิดฮอดอยู่เด้ เดี๋ยวลงไป บ่ได้คิดฮอดลูกหรอก คิดฮอดแม่ เออ เอาบ่ลงติ เดี๋ยวค่อยลง เดี๋ยวเอารถไปจอด โอเค เอา นี่ครับพี่น้อง เออ เพิ่นมา เพิ่นประชุมนะพี่น้อง เลิศ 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 ส่วนทางนี้ เพิ่นมาร่วมกันนะพี่น้อง ส่วนทางนี้กำลังเริ่มออดิชั่นพี่น้อง เริ่มแล้วครับ นี่ครับน้อง สวัสดีแม่นุ้ยครับ มาอะไร มาออดิชั่นเหรอ หรือยังไง ออดิชั่นอะไร รถมันไปไม่ได้เนี่ย ทำไม เปิดก็ไม่ได้ อะไรก็ไม่รู้ มันน่าจะเสีย เปลี่ยนรีโมทมาแล้วก็ไม่ติด ขับมาเมื่อวานก็ขับมาดีๆ อยู่ เอาเหรอ โอ้ เดี๋ยวนี้คุณพกแมกกาซีน นึกว่า ยังๆ เดี๋ยว นึกว่าสองเครื่อง ที่ไหนได้ มันจะทำยังไงล่ะทีนี้ เดี๋ยว บอสมาทำอะไรครับ นึกว่าพกสองเครื่อง มันเป็นเคส นี่ครับพี่น้อง นี่ เออ พลังหน่อย มารอบนี้คือไงแท้ บอส สวัสดีครับ สวัสดีทุกท่านครับ สวัสดีครับ สวัสดีค่ะ เออ นี่ กับแม่ถ่ายทางนี้ เอ้ย ถ่ายคู่เลย มาลูก มา มา ให้ผมถ่ายให้ไหม หนึ่ง เดี๋ยว หนึ่ง สอง สาม เดี๋ยว หนึ่ง สอง โอเค ขอบคุณค่ะ นะครับ ดาวมายืน ดาวฝั่งไหนคะ โอเค หนึ่ง สอง โอเคครับ ขอบคุณค่ะ ช็อตเดียวเลยเหรอ FC มาจากกรุงเทพ ครับผม อันนี้ลูกป้า ฝรั่งหน่อย มาต่อเฮา มารอบนี้ผู้ตัวใหญ่แท้ เห็นในทีวี เห็นในยูทูบเป็นไงบ้าง มาเจอของจริง มาเดี๋ยวเนี่ย ใหญ่โต นี่ครับ ยิ่งใหญ่เนาะ เธอต้องจ่ายค่าเน็ตให้พ่อเรา นี่ วันๆ เอาอีหล่า ให้ไม่ทำอะไรนะ อีหล่าสูงขึ้นบ่เนี่ย ไม่รู้ เป็นหยัง คอเคล็ดอีหลีเด้อพ่อ เอาเคล็ดอีหลีบ่ อีหลี วันนี้เขามาอะไร บอกให้ฟังหน่อย วันนี้มาทำอะไร ออดิชั่น เหรอ ล้อเล่น เอาดีๆ เอาไปเบิ่งจังหน่อยบ่ เพิ่งลงรถมา เพิ่งนอนตื่นนะเนี่ย พ่อจะมาถามอะไรจากหนู อ๋อ ก็จะถามไง เราไม่รู้เรื่องเหรอ มีแต่แม่ใช่ไหม แต่ว่ามันลืมไปแล้ว เพราะว่า พี่ๆ เขาอยู่ไหนหมดอะ ใคร พี่ๆ เขา นี่ห้องนี้ไง วงสองอยู่ตรงนี้เนี่ย ไปเล่นกับอันนั้นบ่ ห้องพ่อ ไปเล่นกับพี่แก้ว ไปเล่นกับพี่นั้นไหม เขาอยู่ห้องตัวเนี้ย นี่ ราคานี้ขายถูกมาก ฉันเหมาเธอนะจ๊ะ มีอีกนะ แจกไหมวันนั้นแจกไหม แจก FC ดีใจมาก บอกอ้อย นี่ครับพี่น้อง โอ้ คอเคล็ด เอาไอ้โซเฟียสูงขึ้นจริงนะเนี่ย นี่ใครนะ ใครนะ โอ้ย นี่ครับพี่น้อง เอา อ้าว พระเอกฮอตดี้ โอ้ คุณฮอตตี้ โอ้ย สวัสดีครับผู้จัดการ มาได้ไง มายังไง ไปยังไง บอกให้ฟังนะเนี่ย ไปยังไง มาจังไหนเนี่ย กะสิว่างเลยเนาะ มาคือเก่าหั่นแหล้ว เฮาคือเก่า จอบจนมา จอบจนมา จอบแล้ว ไอ้มาหอดตะดุดแล้ว อายุนี่บ่ได้ไปไสเลยล่ะ บ่ ก็อ้ายเป็นคนรายงานตลอดเนี่ย บ่ เฮ้ย ผมพายากกับไฮ่กับนาอยู่ไอ้ เข้าใจ ยากนำไฮ่นำนาเนาะ ครับ ทุย ยากกับไฮ่กับนา ลูกนำเต้า ลูกยากลูกนำเต้าเนาะ ครับผม คือว่าได้ลูกกัน ได้ลูกเพิ่มอีก เว้าได้ตัวเนาะ ครับ ลูกหยัง ลูกสาว ลูกสาว ครับ โอ้ย ดีใจ นะ ลูกชายแล้วก็ลูกสาว พ่อตัวเอ็ดเป็นตัวนี่ อันนี้บ่ครับ จบบ่นี่ จบแล้วบ่ ปิดอู่แล้ว คันอยากได้อีกก็คือหาเมียเพิ่ม อ่ะ แต่ว่าคงสิบ่หาแหละ บ่หาเหาใส่หัวเจ้าของ เออ เว้าเป็นอยู่เป็น ไอ้พาผมย่างออกไปเนี่ย เจ้าไปยัง ต้องถามดิ ไปยังไงเนี่ย ไม่ไปยังไง ไปยังไงเนี่ย โหดคัก จะไป เออ เดิน โอ้ พูน พูน โอ้ย เอา จังหวะกันพี่ พอดีเนาะ เอา เจอกัน มื้อนี้วงสอง มื้อนี้วงสองมาประชุมแม่นบ่ ได้ยินวางซั่นล่ะครับ ได้ยินวางซั่นล่ะ แล้วก็เพิ่นสิแจกแจงงานกันว่าซั่น ได้เห็นบ่ ได้เห็นเด็กๆเขาบางแวบๆบ่ ยังบ่ทันได้พ้อเลย มาฮอดมิสซีรีส์ บ่ได้เห็นแบบว่า เห็นทั้งคลิปทั้งหยังบ่ แวบๆบ่ เบิ่งแต่ในคลิป เป็นไหนเลิศบ่ ว้าย อลังการงานสร้าง บ่ทันได้กล้าเว้าหลายดอก อ้ายคอนเฟิร์ม บ่ทันได้กล้า บ่ทันได้กล้าเว้าหลาย เขาเจ้าสิว่าคุย บ่ ผม อ้ายกล้าคุย เฮ้ย เลิศ อ้ายบอกเลยเลิศนะ เลิศมากแม่ เดี๋ยวแล้ว สุดยอดครับ ครับ เลิศมากแม่ครับพี่น้อง เลิศมากจริง สวัสดีครับ เอา ถ้าเบิ่งกัน ฝากพี่น้องแฟนคลับ อันนี้ FC นะครับผม เอา ว่ามา อย่าลืมนะครับเด้อ สาวน้อยลำเพลินโชว์ครับ ตอนนี้งานก็ยังพอมีให้ ยังพอมีให้ลงคิวอยู่ แม่น ซาบ่ได้เด้ ซาบ่ได้เด้ ซาบ่ได้ ตอนนี้แตะหลักสองแล้ว ครับผม แตะสองแล้ว แน่ อาจารย์บอกแตะสองแล้ว สวัสดีครับ สวัสดีครับ นี่ คือได้ยินข่าวว่าบอสเพิ่นว่า ช่วงแรกๆกัน คือว่า ปีแรก ฤดูกาลแรก จัก 150 งาน บ่เอาเกินนี้ พะนะว่า บอก ว้าย บอสเราบอกกับผม ครับ ผมก็เลยว่า ขันจัดกันไปยุ่นแล้วครับบอส สันนี้ เออ ว่า แตะสองแล้วนะจ๊ะ เลิศ เป็นว่า เอา จังหวะกันเนาะ โอเคครับ นี่นะ โอเคครับ สวัสดี ครับ เอาครับพี่น้องครับ จังใด๋ สู้ๆครับผม สู้ๆนะ เอา จังใด๋กัน นี่พี่น้อง ฝรั่งน้อยก็มา ฮอตตี้ก็มา เด็กน้อยเขาก็เตรียมตัว จังใด๋ก็ เอา คลิปนี้ฝากไว้ส่ำนี้พี่น้อง คลิปหน้าจะพ้อใหม่ เบิ่งแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องสาวน้อยเพชรแพงด้วยพี่น้องเด้อ ช่องใหญ่ ช่องหลักด้วยพี่น้องเนาะ เพราะว่าตอนนี้มันสิมาประชุมกันเนาะพี่น้อง เอา ไปกันครับ บ๊ายบาย สวัสดีครับ